啦，冇咁有翻啲力嘅人水少人嗰樣。請勿靠近車門。手語都唔可以揸得好實。Please stand back from the train door。你睇下我哋揸得幾耐，揸到幾實啦？揸到就唔嘟嘟。夠，大啲大力啲咯。因為咧手都軟腍腍啦。下一站大學，下一站大學。Next station University。因為個車龍，所以小心啲啊，知唔知？因為啲警察叔叔會過㗎，如果太大。請小心空隙及留意車廂與月台地面嘅高低。請小心空隙，並留意車廂與月台地面的高低。Please notice the gap and be aware of the difference in level between the train and the platform. 可以，個車可以咁樣。好大學啊！聽個大學。我邊係有大學？望住呢邊。大學睇唔到。喺嗰條罅嗰度啊！哇！唔好啊！